హరే కృష్ణ. జయరాధ మాధవ్ అయిపోయిందా? లేదు ప్రభుజీ. ఎవరైనా కీర్తన చేయొచ్చు జయరాధ మాధవ్. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. చేయండి మాతాజీ. మాతాజీలు ఎవరన్నా ఒకరు జయరాధ మాధవ్ చేయండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. చేయమంటారా నన్ను? చేయండి మాతాజీ. జయ రాధా మాధవ కుంజ బిహారీ, జయ రాధా మాధవ జయ కుంజ బిహారీ, జయ జయ గోపీ జన వల్లభ. పాడండి మాతాజీ. పాడమంటారు. జయ గోపీ జన వల్లభా గిరివరచారి, యశోదనందన వ్రజ జన రంజన, యశోదనందన వ్రజ జన రంజన, యమున తీరావనచారి, యమున తీరావనచారి, జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే. హరే హరే. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయే తతో జయముదీరయేత్. ప్రాయేషు అభద్రేషు నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ శ్లోకే భవతి నైష్ఠికి భక్తి ఎన్నో ఇది శ్లోకము? 37th ప్రభుజీ. చెప్పించారు 37. అవును ప్రభుజీ, 37 ఎక్స్ప్లెయిన్ చేయాలి ప్రభుజీ. 3వ స్కందం 19వ అధ్యాయం 37వ శ్లోకం. యా వై హిరణ్యాక్షవధం మహాద్భుతం విక్రీడితం కారణసూకరాత్మనః శృణోతి గాయత్యనుమోదతే
జసా విముచ్యతే బ్రహ్మవధాదపి ద్విజాః. Translation: O Brahmanas, anyone who hears, chants, or takes pleasure in the wonderful narration of the killing of the Hiranyaksha demon by the Lord, who appeared as the first boar in order to deliver the world, he is at once relieved of the results of sinful activities, even the killing of Brahmana. Purport by Srila Prabhupada, Jai Srila Prabhupada. Since the personality of Godhead is an absolute position, there is no difference between his pastimes and his personality. Anyone who hears about the pastimes of the Lord associates with the Lord directly, and one who associates directly with the Lord is certainly freed from all sinful activities, even to the extent of killing a Brahmana, which is considered the most sinful activity in the material world. One should be very eager to hear about the activities of the Lord from the bona fide sources. The pure devotee, one simply gives oral reception to the narration and accepts the glories of the Lord, then he is qualified. The impersonalist philosophers cannot understand the activities of the Lord. They think that all his activities are Maya, therefore they are called Mayavadi, since everything to them is Maya. So, భగవంతుడి దర్శనము, భగవంతుని ఆశీస్సులు, భగవంతుని పూజ, అవన్నీ ఎంతైతే విలువ ఉంటుందో అంతే విలువైనది, అంత ఇంపార్టెంట్ అయినది భగవంతుని గురించి వినడం, హరికథ వినడం. సో అది యాక్చువల్గా 2 రకాల విధులు ఉన్నాయి. ఒకటి భాగవత విధి, రెండోది పంచరాత్రక విధి. మీరు ఏ గుడికి వెళ్ళినా సరే కూడా మన యావత్ దేశంలోనే కాదు, అంతర్జాతీయంగా ఏ దేశానికి వెళ్ళినా యాక్చువల్గా మన సంస్కృతిని నాశనం చేసి పారేశారు ఇక్కడ వచ్చిన బ్రిటిషర్స్. వాళ్ళు యాక్చువల్గా ప్రతి గుడిలోని ఒకప్పుడు పంచరాత్రికా విధి జరిగేది, భాగవత విధి జరిగేది. పంచరాత్రికా విధి అని అంటే గుడిలోని పూజా విధానాలు, భాగవత విధి అని అంటే హరికథ, భగవంతుని గురించి చెప్పడం, భగవంతుని కీర్తి గురించి చెప్పడం, ఈ రకంగా తన గురించి విఖ్యాతి గురించి అంతా కూడా భగవంతుడు ఎంత గొప్పవారు, తన లీలలేంటి, ఏ రకంగా చేశారు అనేది అన్నిటి గురించి చెప్పేవారు. ఈ రకంగా ప్రతి ఒక్కరికి భగవంతుడు అంటే భక్తి కలిగేది. కానీ బ్రిటిషర్స్ వచ్చి నాశనం చేసి పడేశారు, భగవంతుడి గురించి తెలుసుకునే విధానాన్ని ఆపేశారు. ఏ రకంగా ఆపారు? వారు భగవంతుడి గురించి ఎవరికి కూడా హరికథలు తెలియనియకుండా చేశారు. మీరు పూజలు చేసుకోండి, కానీ ఎవరికి ఈ రకంగా మీటింగ్లు పెట్టి మీరంతా చెప్పేదానికి లేదు. కాబట్టి హరికథలు ఆగిపోయింది. హరికథలు ఆగిపోయేసరికి భక్తులకు ఎవరికి కూడా భగవంతుని గురించి తెలియలేదు. భగవంతుని గురించి తెలియనప్పుడు వారు ఎవరిని కొలుస్తారు? వారికి నచ్చిన వారినే కొలుస్తారు. కొంతమందికి మనుషులు, కొంతమందికి బాబాజీలు, ఎవరో ఒకరు. ఇప్పుడు అందరికీ పరిస్థితి ఎలా ఉన్నదంటే, సనాతనీయులకి గుడిలోని కొబ్బరికాయ అసలు ఎందుకు కొట్టాలి, అసలు ఫస్ట్ ఆఫ్ ఆల్ గుడికి ఎందుకు వెళ్ళాలి, భగవంతుడికి మనం తులసి ఎందుకు అర్పించాలి, అగరబత్తులు ఎందుకు పెడతాము, ఎవరికి ఏమీ తెలియదు. అసలు భగవంతుడికి పూజా విధానం అంటే ఏంటి, అసలు ఏ రకంగా మనం సంపన్నం కావచ్చు, అసలు జీవితం యొక్క లక్ష్యం ఏంటి, ఏది తెలియదు ఇప్పుడు జీవులకు. ఎందుకు? ఈ భాగవత విధి అనేది చచ్చిపోయింది. కొద్దో గొప్ప ఇంకా పంచరాత్రిక విధి ఒక్కటి ఉన్నది, ఇంకా పూజా విధానం. అందుకోసం మీరు చూడండి, ఏ గుడికైనా వెళ్ళండి, అర్చన ఒకటి చేయించేస్తారు గుడిలో పూజారికి, ఇంకేది చేయించరు. మీరు చూసుకోండి అన్నట్టు వదిలేస్తారు. ఎందుకనంటే తరతరాలుగా వాళ్ళకి కేవలం అదే నేర్పించబడ్డారు. భగవంతుడి గురించి ఎవరికి తెలియని కూడా తెలియదు. మంద మతయో, వాళ్ళు మనకి ఈ రకంగా చేశారు, మనం కూడా దాన్ని యాక్సెప్ట్ చేసేసాం, మనం ఇదే రకంగానే ఉంటాము అని. భగవంతుడి గురించి వినే ఆ ఓపిక చూడండి, ఎంతో మంది, కొన్ని 10 లక్షల మందికి భగవద్గీత అంతా చెప్పించిన తర్వాత మనకు ఫైనల్ గా మిగిలింది ఒక 40-50 మంది వస్తారు క్లాసులకి. ఎందుకు మిగతా వాళ్ళు రావటం లేదు అని అంటే, మరెవరికి ఇంట్రెస్ట్ లేదు, వాళ్ళందరికీ కూడా ఇంకేదో వర్క్ ఉన్నది. సో ఈ రకంగా ఉండిన దానివల్ల భక్తి అనేది కాలక్రమేణా చచ్చిపోతుంది.
జీవిత పరమ లక్ష్యం చచ్చిపోతోంది ప్రతి ఒక్కరికి. వారు ఇదే లోకంలోనే ఏ రకంగా ఆనందంగా ఉండాలి అనే దాన్ని వెతుకుతున్నారు. అది ఎలాగా అని అంటే ఎడారిలోని ఎండమామని చూసి నీరుని వెతుకుతున్నట్టుగా. ఒక్క దగ్గర ఎక్కడో కొద్దిగా నీరు కనిపించేసరికి దానికి చాలా సంతృప్తి పడిపోయారు. అబ్బో చాలు, జీవితంలో ఇంకేం కావాలి, పరమానందం దొరుకుతుంది నాకు అన్నట్టుగా దాంతోనే సంతృప్తి పడిపోతారు. కాబట్టి వారికి పరమ లక్ష్యం అనేది ఏమీ తెలియకపోయినంత దాకా వారికి పదం యద్విపదంలోనే ఇరుక్కొని ఉంటారు. వారికి తెలియదు. కాబట్టి ఇక్కడ చెప్తున్నారు భాగవత విధి అనేది చాలా ఇంపార్టెంట్. భగవంతుడి గురించి తెలుసుకోవాలి. భగవంతుడి గురించి ఈ పూజా విధానాలు, అర్చనా విధానాలు అవి ఇంపార్టెంటే, కానీ మోస్ట్ ఇంపార్టెంట్ శ్రవణం. భగవంతుడి గురించి వింటూ ఉండడం, తెలుసుకోవడం. నా దేవుడు ఎంత గొప్పవారు, ఎంత శక్తివంతులు, ఎంత కరుణామయులు అనేది మనం తెలుసుకుంటూ ఉంటే, ఎంత ఎక్కువ వింటే మనకు భగవంతుడి మీద అంత ఎక్కువగా మనకు భగవంతుడు తెలుస్తారు. ఎంత ఎక్కువ తెలిస్తే, ఎంత ఎక్కువ ప్రూఫ్స్ వింటే మనకు అంత ఎక్కువ నమ్మకం వస్తుంది. ఎంత ఎక్కువగా నమ్మకం ఉంటుందో మనకి భగవంతుడి మీద, అంత మనకి భయం తక్కువ ఉంటుంది. అంత మనం భగవంతుడిని పరిపూర్ణమైన విశ్వాసంతో ఉంటాం. ఎప్పుడైతే మనం భగవంతుడి మీద పరిపూర్ణమైన విశ్వాసం పెట్టుకొని ఉంటామో మనం దృఢావృత అవుతాం. దృఢావృత అయినప్పుడు మనకి ఇంకా భయపడాల్సిన అవసరం లేదు. ఏ రకమైన కష్టాలు, ఇబ్బందులు మన దరిదాపుల్లో కూడా రావు. మనం ఇప్పుడు ఈ రకంగా ఎందుకున్నాము అని అంటే మనకి ఎప్పుడు కాన్స్టెంట్ ఇన్సెక్యూరిటీ. మనకు తెలియదు మనకేమవుతుంది అని. తెలియకుండా ఉండే పక్షంలోనే మనం ఏం చేస్తున్నాము అని అంటే తెలివి తక్కువతనంతోనే మనం ఏదైతే మూర్ఖత్వం అంటే ఏదైతే మనం కర్మలు చేస్తున్నామో అంతా తెలియని దాని వల్ల. ఏ కర్మలు మనం చేసినా దేనివల్ల అయితే కర్మలు కానీ వికర్మలు కానీ మనం చేస్తున్నామో అవన్నీ కూడా అజ్ఞానం వల్ల మనం చేస్తున్నాం. మనకే కానీ తెలుసుంటే ఇవి తప్పు, ఇవి చేయకూడదు, ఇది ఇలా చేయాలి అని మనం అలా చేసేవాళ్ళం కాదు. కానీ అవంతా కూడా ఇన్సెక్యూరిటీ మూలాన మనం చేసేస్తున్నాం. మనకు తెలియదు. తెలుసుంటే మనం అలా చేసేవాళ్ళం కాదు. కొన్ని తెలిసేదానికి ఇప్పుడు ఒక మార్గం ఉంది, కానీ ఉండేవాళ్ళు చాలా తక్కువ. సాంగత్యం. ఇప్పుడు మీరు ఒక భక్తులు, మీరు వినాలనే ఆశ ఉన్నది, కానీ మీకు దరిదాపుల్లోని, మీకు దగ్గరలోని ఎంతమంది ఉన్నారు ఈ రకంగా మీలాగే వినేవాళ్ళు? మీరు ఎప్పుడైనా సరే కూడా లోగా ఉండేటప్పుడు భగవంతుడు ఉన్నారు అని కేవలం ఊరికనే మాట వరకు కాకుండా శ్రీమద్ భాగవతంలోది ఏదైనా ఒక ఎగ్జాంపుల్ కోట్ చేసి, లేకపోతే భగవద్గీతలోది శ్లోకం ఒకటి కోట్ చేసి, మీకు భగవంతుడు అనేవారు మీతో పాటే ఉన్నారు, మీరు భయపడాల్సిన అవసరం లేదు అని చెప్పేవాళ్ళు ఎవరు లేరు పక్కన. దానివల్ల ఏంటంటే కొన్నిసార్లు మనకి భక్తి అనేది ఉంటుంది, బట్ అదర్ టైమ్స్ మనకి భక్తి అంత ఎక్కువ ఉండదు, భయపడిపోతాము. సో ఈ రకంగా ఉన్న దాని వల్ల మనకి దృఢావృత అనేది అయ్యేదానికి అవకాశం లేకుండా పోతుంది. కాబట్టి ఫస్ట్ మనకి నెక్స్ట్ ఆఫ్ ఇన్స్ట్రక్షన్ లో చెప్పింది సాంగత్యము. భక్తుల యొక్క సాంగత్యం కావాలి. భక్తుల యొక్క సాంగత్యం ఉన్నది అని అంటే మెల్లిమెల్లిగా మనం ఇంప్రూవ్ అవుతాం. ఉత్సాహాత్ నిశ్చయాత్ ధైర్యాత్ తత్కర్మ ప్రవర్తన. అన్నెసెసరీ పీపుల్ యొక్క సాంగత్యాన్ని కూడా విడిచిపెట్టాలి. వారేంటి అని అంటే మనకి భక్తి నుంచి దూరం చేసే ప్రయత్నం చేసే వాళ్ళ నుంచి దూరంగా ఉంచుకోవాలి. అండ్ హరికథ చర్చించుకోవాలి. ఈ రకంగా ఎవరైతే హరికథను చర్చించుకుంటారో, వింటారో, వారికి బ్రహ్మహత్యా పాతకం నుంచి కూడా వారు విముక్తి పొందొచ్చు. వన్ ఆఫ్ ది మోస్ట్ అబామినబుల్ యాక్టివిటీ అది బ్రహ్మహత్యా పాతకం. అంటే ఒక బ్రాహ్మణుని యొక్క హత్య చేయడం అనేది ఎంతో పెద్ద అపరాధం. అది అంత నీచాతి నీచమైన అపరాధం నుంచి కూడా తప్పించుకోవచ్చు ఇటువంటి ఆదివరాహ మనం వారి యొక్క స్తుతిని, వారి యొక్క ఆ లీలని వినినట్లయితే. అతను ఏ రకంగా తన భక్తులని ప్రొటెక్ట్ చేసేదాని కోసం వచ్చారో, వారి సంతృప్తిని కలిగించేదానికి, వారికి ఆహ్లాదాన్ని కలిగించేదాని కోసమని భగవంతుడు ఎంత దాకా భగవంతుడు ఉండగలరు, ఎంత దాకా రాగలరు అనేది దీన్ని బట్టి నిరూపణ అవుతుంది. మనకి ఆల్రెడీ భగవద్గీతలోని కూడా చెప్పున్నారు,
అంటే అనన్యాశ్చింతయంతో మాం ఏ జనాః పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామి అహం. సో మీకు లేనిది నేను ఇస్తాను, ఉన్నది నేను కాపాడుతాను అని అన్నాను. కాబట్టి ఇక్కడ భక్తులు అదే ఇబ్బంది పడుతూ ఉన్ను బ్రహ్మ మొదలుకొని మాకు ఇతను ఇబ్బంది కలిగిస్తున్నారు, మీరే రక్షణ కలిగించాలి అని. వెంటనే భగవంతుడు వచ్చారు, రక్షణ కలిగించారు. కాకపోతే మాయావాదులు ఏంటి అని అంటే భగవంతుడు చేసేదన్నీ కూడా మాయనే అంటారు. భగవంతుడే మాయ, మనమంతా కూడా బ్రహ్మ సత్యం, జగత్ నిత్యం. సో భగవంతుడు సత్యం, అంతదాకా కరెక్ట్. జగత్ మిథ్యం కాదు, టెంపరీ అది, అంతేగాని మిథ్యం కాదు. అండ్ ఇవంతా కూడా మనం ఏవైతే చూస్తున్నాం అంతా కూడా మిథ్యనే, ఇదేది కూడా సత్యం కాదంటారు, కానీ అది కాదు. ఇవన్నీ కూడా సత్యమే. బట్ భగవంతుని యొక్క యాక్టివిటీస్ తెలుసుకోవడం అనేది పరమ సత్యం. అది మనకి తెలుసుకోవాలి. తెలుసుకుంటేనే మనకు భగవంతుడి మీద దృఢ నిశ్చయం అనేది వస్తుంది. సో భగవంతుడు చేసేది కూడా మాయనే అని అంటే అది సత్యం కాదు. అది భగవంతుడు చేసేవన్నీ లీలలు, మాయ కాదు. కాబట్టి ఎప్పుడైతే వాళ్ళు దాన్ని మాయ అని అనుకుంటారో వాటిని వినేదానికంటే కూడా భగవంతుడే గొప్పవారు. అంతేగాని భగవంతుని యొక్క జన్మ కర్మచమే దివ్యం ఏవం యో వ్యతితత్వత అని అన్నారు భగవంతుడు. భగవంతుడి యొక్క జన్మే కాదు, భగవంతుని యొక్క కర్మలు కూడా అన్ని దివ్యమైనటివి. మనం మానవ మాత్రం చేసామని అంటే అది కర్మ. భగవంతుడు చేసినటివన్నీ అవి లీలలు. అవి తెలుసుకోవాలి. మనం చేసేవేవి తెలుసుకోవాల్సిన అవసరం లేదు. మన పుట్టినరోజులు అంత ఇంపార్టెంట్ కాదు. భగవంతుని యొక్క పుట్టినరోజు, భగవంతుని యొక్క సేవకుల యొక్క పుట్టినరోజు, అవి వేడుకలు అంటే. మహాత్ముల యొక్క పుట్టినరోజులు మనం జరుపుకోవాలి. వీళ్ళ ప్రభుపాదుల వారు, హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు, ఆ రకంగా టెంపుల్ ప్రెసిడెంట్స్ ఎవరైతే వారి యొక్క జీవితాన్ని సైతం భగవంతుని కోసం అర్పించారో అటువంటి వారు మహాత్ములు. భగవద్గీతలో చెప్పారు మహాత్మా అని అంటే ఎవరని. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రిత. సో ఆ రకంగా ఎవరైతే భగవంతుడి మీదే ఆశ్రయపడి ఉంటారో వారిని మహాత్ములు అంటారు. అటువంటి వారి పుట్టినరోజులు జరుపుకోవడం అనేది ఉత్తమమైనది. మానవ మాత్రుల్ని మహాత్ములు అనేదానికి లేనే లేదు. సోకాల్డ్ మహాత్మాస్ ఎవరెవరినైతే మహాత్మా అనే బిరుదులు ఇచ్చారో వారు మహాత్ములు కాదు కదా, వారు కనీసం సాధారణమైన ఆత్మలు కూడా కాదు. వారు అధమ జాతికి చెందినవారు, పంచమ జాతికి చెందినవారు. వారందరినీ కూడా మనం మహాత్మా అని పిలిచేదానికి లేదు. అండ్ అటువంటి వారికి మనం పుట్టినరోజు వేడుకలు అవంతా కూడా సరైనది కాదు. సో ఈ రకంగా ఎవరైతే భగవంతుని యొక్క దివ్యమైన చరిత్రని, వారి యొక్క లీలని అందరికీ చాటి చెప్తారో అటువంటి వారిని మహాత్ములు అని అంటారు. సో ఇక్కడ మనకు చెప్తున్నారు అటువంటి దివ్యమైన భగవంతుని యొక్క లీలల్ని తెలుసుకోవడం అనేది చాలా చాలా ఇంపార్టెంట్. అండ్ అట్ ది సేమ్ టైం మాయావాదులు చెప్పేదాన్ని కూడా మనం వాటి నుంచి దూరంగా ఉండాలి. ఎందుకు అని అంటే వారు చెప్పేది ఏంటి అని అంటే భగవంతుడు చేసేదన్నీ కూడా మాయ అని అంటారు. కాబట్టి ఈ రకంగా ఏమవుతుందని అంటే మనకు భగవంతుడి గురించి ఎక్కువగా తెలుసుకునే అవకాశం ఉండదు మాయావాదుల దగ్గర విన్నాము అని అంటే. These narrations are not for them. Some impersonalists are reluctant to hear Srimad Bhagavatam, although many of them are now taking an interest in it just for monetary gain. అప్పుడే కాదు, ప్రభువాదులు వారి సమయం అప్పుడే కాదు, ఇప్పుడు కూడా అది సత్యమే. ఏంటి అని అంటే శ్రీమద్ భాగవతం చాలా మంది వినాలని అనుకోరు. చెప్పినా వినినా సరే కూడా దేనికోసం అంటే కేవలం ధనం సంపాదించేదానికోసం. ధనాఢ్య రీతి, అది కేవలం డబ్బులు సంపాదించేదానికి ఒక కారణం అవుతుంది శ్రీమద్ భాగవతం. డబ్బులు తీసుకోవడం, భాగవతం చెప్పడం. అదర్వైజ్ శ్రీమద్ భాగవతం అనేది శ్రీమత భాగవత రసమాలయం. ఇంత అద్భుతమైన అమల పురాణం అనేది కేవలం ధనం యొక్క ఒక సంపాదించుకునే ఒక మార్గం అయిపోతుంది. అది చాలా దురదృష్టకరం. అదర్వైజ్ భాగవతం అనేది అసలు ఇలా వ్యాస మహర్షి
అతని యొక్క జీవిత కాలంలో అన్ని అతను వేదాలు ఉపనిషత్తులు అన్నిటినీ కూడా అతను రాయించిన తర్వాత కూడా ఆయనకి ఆనందం కలగలేదు. మామూలుగా ఎవరైనా పిహెచ్డి చేస్తున్నారు అని అంటే వారు సైటేషన్స్ రాస్తారు. సో వారికి ఎక్స్పీరియన్స్ పెరుగుతున్న కొద్దీ నెంబర్ ఆఫ్ సైటేషన్స్ అవి పెరుగుతుంది. వాళ్ళ క్వాలిటీ ఆఫ్ ఎడ్యుకేషన్ అనేది, వారు ఏదైతే రీసెర్చ్ చేశారో దాని గురించి ఎంత డీప్ గా వాళ్ళు వ్యాఖ్యానం చేస్తారు, ఎంత బాగా వారు చెప్పగలరు అనేది వారి ఎక్స్పీరియన్స్ బట్టి. ఒక డాక్టర్ కూడా ఎంబీబీఎస్ ఎండి అవంతా అయిన వెంటనే అంత గొప్ప డాక్టర్ అవ్వలేరు. కానీ అతను నెంబర్ ఆఫ్ సర్జరీస్ అవంతా చేస్తున్న కొద్దీ, ఎక్స్పీరియన్స్ వస్తున్న కొద్దీ ఆయన ఒక అద్భుతమైన డాక్టర్ అవుతారు. ఆయన హస్తవాసం అద్భుతంగా ఉంటుంది. సో అదే రకంగా కాలం అయ్యే కొద్దీ అతనికి వ్యాస మహర్షికి ఆనందం రాలేదు. ఏ గ్రంథం రాసినా సరే కూడా అంత ఆనందం రాల. ఫైనల్ గా నారదముని చెప్పిన తర్వాత ఎప్పుడైతే అతను శ్రీమద్ భాగవతం రాయించారో దాని తర్వాత అతనికి వేరే గ్రంథం రాయలేదు. ఆయనకి ఆనందం కలిగింది. ఇంత గొప్ప గ్రంథము శ్రీమద్ భాగవతం, అమల పురాణం. ఇది ఇటువంటిది యాక్చువల్ గా వినాలి అని అంటే కూడా దానికి వారు చాలా చాలా లక్కీ అయి ఉండాలి. సో ఇక్కడ చెప్తున్నారన్నమాట, దీస్ నరేషన్స్ ఆర్ నాట్ ఫర్ దమ్. సమ్ ఇంపర్సనలిస్ట్ ఆర్ రిలక్టెంట్ టు హియర్ శ్రీమద్ భాగవతం, ఆల్దో మెనీ ఆఫ్ దెమ్ ఆర్ నౌ టేకింగ్ ఇంట్రెస్ట్ ఇన్ ఇట్ జస్ట్ ఫర్ మానిటరీ గెయిన్. కొంతమంది ఇంపర్సనలిస్ట్ అయితే భాగవతం వినేదానికే వారు ఆసక్తి చూపించారు. యాక్చువల్లీ హౌఎవర్ దే హ్యావ్ నో ఫెయిత్. ఆన్ ది కాంట్రరీ దే డిస్క్రైబ్ it in their own way. We should therefore not hear from the Mayavadis. We have to hear from Suta Goswami or Maitreya, who actually present the narrations as they are, and only then can we release the pastimes of the Lord. సో అది ఎవరి దగ్గర వినకూడదు అని అంటే చెప్పేశారు, మాయావాదుల దగ్గర వినకూడదు. ఎవరైతే ఈ భక్తి లినియేజ్ లోని అంటే గురు శిష్య పరంపరలోని ఎవరైతే రారో వారి నుంచి ఈ భాగవతం అనేది, భగవద్గీత అనేది వారి నుంచి అసలు వినకూడదు. వారి దగ్గర నుంచి వింటే ఏమవుతుంది? సర్వనాశ. మనం ఏవైతే తెలుసుకోవాలనుకుంటామో అవి మాత్రం మన దగ్గరికి రాదు ఎప్పటికీ. మనం తప్పు త్రోవలో వెళ్ళిపోయిన వాళ్ళం అవుతాము. దానివల్ల ఏమవుతుందని అంటే మనకి భక్తి అనేది మనలోని పెంపొందించబడదు. సో భగవద్గీతలోని ఇప్పుడు అలా చెప్పాలని అంటే భగవద్గీత మనకి జాకీర్ నాయక్ కూడా చెప్తున్నారు ఇవాళ రేపు. సో మహమ్మదీయ క్లరిక్ అతను. సో పందికేం తెలుసు పన్నీరు జల్లు గురించి అన్నట్టుగా ఆ రకంగా అతనికి భగవద్గీత గురించి తెలియదు, కానీ అతను వ్యాఖ్యానాలు చేయడం దాని గురించి మొదలు పెడుతున్నారు. ఆయన భగవద్గీతలో చెప్తున్నారు మూర్తి విగ్రహాలని పూజ చేయకూడదు అని చెప్పని మనకి భగవద్గీతలో ఎక్కడైతే దేవీ దేవతల్ని కొలవడం సరైనది కాదు అని అన్నారో ఆ శ్లోకాలను అక్కడ చెప్పడం మొదలు పెట్టారు. సో ఇది విగ్రహాలని పూజ చేయకూడదని కానే కాదనే విషయాన్ని ఆ మూర్ఖుడికి ఎవరు చెప్తారు? సో ఈ రకంగా ఎవరైతే నిజంగా భగవద్గీత ఆయనకు వచ్చేమో అనుకొని ఆయన దగ్గర వింటారో వారికైతే భగవద్గీత పూర్తిగా పోయినట్టే కదా. వారి ఇంకా జీవితకాలంలోనే వారు భగవద్గీతను, జీవితకాలంలో కాదు రాబోయే ఎన్ని జన్మల్లోనైనా సరే కూడా భగవద్గీతను తెలుసుకోవాలని ఆసక్తి వారికి పోతుంది. కాబట్టి ఉపయోగం లేదు అటువంటి వారి దగ్గర వినేది. అండ్ ఇవాళ కాలంలోని సో కాల్డ్ ఎవరెవరైతే బాబాజీలు లేక ఎవరైతే సనాతనీయులుగా ఉంటూ ఎవరో బాబాజీని నమ్ముతూ వాళ్ళ కోసమని నిర్మించబడిన ఒక గృహానికి వెళ్ళి దాన్నే గుడి అనుకొని దాన్ని పూజ చేస్తున్నారో లేకపోయినా అటువంటి వారి సాంగత్యంలో ఉంటున్నారో వారు కూడా మత మార్పిడి చేసుకున్న దానికంటే ఏమాత్రం తక్కువైతే కానే కాదు. వారు కూడా మత మార్పిడి చేసుకున్నట్టే. చాలా మందికి తెలియదు షిరిడి బాబాని ఎవరైతే కొలుస్తున్నారు, షిరిడి బాబా వాళ్ళంతా అతను ఒక మహమ్మదీయుడు. ఆయన మాంసం భక్షణ చేసేవారు. ఆయన గుడిలకి వాటికంతా పూజలు చేసేవారు కాదు. ఆయన కనీసం ఒక సంత్ కూడా కాదు, ఒక భక్తుడు కూడా కాదు. ఆయన అందరికీ కావాల్సింది మ్యాజిక్. అటువంటి వారిని నమ్మేసి అటువంటి వారు ఎవరైతే ఈ షిరిడి బాబా లాంటి వారిని నమ్ముతారో అటువంటి వారు మత మార్పిడి చేసుకున్న వారి కంటే తక్కువైతే కానే కాదు.
వారు మహమ్మదీయ జాతి కిందకి వెళ్ళిపోయిన వారే. భక్తి అనేది వారిలోని చచ్చిపోయినట్టే భావించవచ్చు. వారికి మళ్ళీ భక్తి కావాలి అని అంటే శ్రీమద్ భాగవతం అనేది గురు శిష్య పరంపరలోని ఎవరైతే రాయించారో అండ్ రాసిన దాన్ని యాజ్ ఇట్ ఈజ్ గా చెప్పేవారు ఉంటారో అటువంటి వారి దగ్గర నుంచి వినగలిస్తే అప్పుడు వారికి మళ్ళీ వారిలోని భక్తి అనేది జాగృతం అవుతుంది. ప్రహ్లాద్ మహారాజ్ అతను ఒక రాక్షస కుటుంబంలో పుట్టినప్పటికీ కూడా అంత గొప్ప భక్తుడు ఎందుకు అయ్యారు అని అంటే ఎవరి ద్వారా అతను చెప్పబడింది విన్నారో అనేది మనం తెలుసుకోవాలి. ప్రహ్లాద్ మహారాజ్ వినింది సాక్షాత్ నారదముని దగ్గర. అతనికి మించిన భక్తుడు ఇంకెవరు ఉంటారు? సో శ్రవణం వల్లనే వచ్చింది అతనికి భక్తి అనేది. లేకపోయింది 5 ఏళ్ల వయసులో అంత గొప్ప భక్తుడు ఎలా అవుతారండి ఎవరైనా సరే కూడా? సాంగత్యం ఒకటి, శ్రవణం ఒకటి, అండ్ సరైన వారి దగ్గర నుంచి వినడం. ఆ సరైన వారి దగ్గర నుంచి వినకుండా ఇంకెక్కడి నుంచైనా విన్నాము అని అంటే మనకు ఉండే ఆ కొద్దిపాటి భక్తి కూడా నాశనం అయిపోతుంది. Otherwise, the effects of the neophyte audience will be poisonous. సో ఇక్కడ ఎవరి గురించి చెప్తున్నారు అని అంటే నియోఫైట్ డివోటీస్, ఎవరైతే కొత్తగా మొదటిసారిగా చాలా తక్కువ సార్లు భక్తులు 3 స్టేజ్ల్లో ఉన్నారు. సో కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి. ఇది కనిష్టాధికారి గురించి చెప్తున్నారు. కనిష్టాధికారి ఎవరికైతే భక్తి గురించి తెలియదో వారు మొదటిసారి ఎప్పుడైతే వింటారో వారు నిజమే అనుకుంటారు. అందుకోసం చూడండి, కొంతమంది సినిమాలు తీశారు, చెత్త సినిమాలు. దాంట్లోని భగవంతుడికి మనం అభిషేకం అంతా పాలు పోసి ఎందుకు చేస్తున్నాము, అదేదో పాలు మనం భేదవాళ్ళకి ఇవ్వచ్చు కదా అనే కొన్ని వ్యాఖ్యానాలు, మూర్ఖపు వ్యాఖ్యానాలు చేస్తారు. డబ్బులు నాది, పాలు నాది, భగవంతుడు నావారు, నా డబ్బులతో నా భగవంతుడికి నేను అభిషేకం చేసుకుంటా, నీకేంటి మధ్యన? నీకు దానం ఇచ్చుకోవాలంటే నీ డబ్బుల్ని దానం ఇచ్చుకో, నా డబ్బుల్ని దానం ఇవ్వు అనేది నువ్వెవరు అసలు? వారిని సినిమాలు చేస్తారు కానీ వారు ఒక్క రూపాయి కూడా ఎవరికి దానాలు ధర్మాలు అనేది ఇవ్వరు, కానీ మనకి వారు నేర్పిస్తారు. అండ్ దానికి తగినట్టుగా మన వాళ్ళు కూడా మూర్ఖుల్లాగా వారు చెప్పింది సరే అనుకుంటారు. కరెక్టే కదా, పాలు భగవంతుడి మీద పోస్తే వేస్ట్ అయిపోతుంది కదా. సో ఈ రకంగా ఆలోచన విధానంతో ఉంటారు. సో ఈ రకమైన ఆలోచన విధానంతో ఉండేంత దాకా దానికి కారకులు ఎవరు అంటే అభక్తులు. అభక్తుల ద్వారా మనం విన్నాం. సో దానివల్ల ఇదంతా కూడా అవుతుంది. కాబట్టి సోర్స్ అనేది చాలా ఇంపార్టెంట్. ఎక్కడి నుంచి మనం తెలుసుకుంటున్నాము సత్యాన్ని. ఇప్పుడు మనం జ్ఞాని దగ్గరికి వెళ్ళి అడగాలి ఏదైనా సరే. కూడా సైన్స్ గురించి తెలుసుకోవాలంటే సైన్స్ టీచర్ దగ్గరికి వెళ్ళాలి. సోషల్ టీచర్ దగ్గరికి వెళ్ళి సైన్స్ గురించి అడిగితే వారు ఏం చెప్పలేరు. చెప్పగలరేమో కానీ కరెక్ట్ గా చెప్పలేరు. వాళ్ళు చెప్తున్నారు కదా అనేసి వాళ్ళ దగ్గర విన్నారు అని అంటే వారికి సైన్స్ కరెక్ట్ గా రాదు. మ్యాథ్స్ తెలుసుకోవాలంటే మ్యాథ్స్ టీచర్ దగ్గరికి వెళ్ళాలి. సో ఆ రకంగా మనం తెలుసుకున్నామని అంటే ప్రాపర్ మ్యాథ్స్ టీచర్ ఎవరికైతే ప్రాపర్ గా ఒక గురు శిష్య పరంపరలో తెలుసుకొని మ్యాథ్స్ ని బాగా అవపోసన పట్టారో అటువంటి వారి దగ్గరికి వెళ్ళి మనం అడిగామనంటే సింపుల్ విధానాల్లో మనకు నేర్పిస్తారు, మనకు అర్థమవుతుంది. కాబట్టి ఇక్కడ కూడా అదే లాజిక్. భగవద్గీత, భాగవతం, శ్రీమద్ భాగవతం తెలుసుకోవాలంటే ఎవరి దగ్గర తెలుసుకోవాలి అని అంటే ఎవరైతే దాన్ని అవపోసన పట్టారో, దాన్ని ఎవరైతే తన జీవితంలోని అభ్యాసం చాలాసార్లు చేశారు, దాన్ని తెలుసుకొని దాంట్లోని ఆనందం ఎవరైతే పొందుతున్నారో వారి దగ్గరికి మనం వెళ్ళి తెలుసుకున్నాము అని అంటే మనకు అర్థం అవుతుంది. 38వ శ్లోకం. ఏతన్మహాపుణ్యమలం పవిత్రం ధన్యం యశస్యం పదమాయురశిషాం ప్రాణేంద్రియాణం యుధి శౌర్యవర్ధనం నారాయణోనంతే గతిరంగా శృణవతాం. Translation: the most sacred narrative confers extraordinary merit, wealth, fame, longevity, and all the objects of one's desire. On the field of battle, it promotes and organs of action. One who listens to it at the last moment of his life is transferred to the supreme abode of the Lord,
ఓ డియర్ శౌనక. సో ఇక్కడ అంతా ఆ ఘటం పూర్తయింది. సో ఇప్పుడు శృతి ఫలం ఇక్కడ చెప్తున్నారు. సో భగవంతుడికి సంబంధించింది ఏది వినినా సరే కూడా దానికి శృతి ఫలం ఉంటుంది. యాక్చువల్గా అయితే భక్తులు ఈ శృతి ఫలంలోని అంత ఇంట్రెస్ట్ తీసుకోరు. ఎందుకు అనంటే భక్తులకి కావాల్సింది దాన్ని యాక్చువల్గా దాన్ని ఆస్వాదించడం వారికి కావాలి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీకు ఒక మామిడి పండు ఇచ్చి, బాగా పండిపోయిన మామిడి పండు, మీరు దాన్ని తినండి అని చెప్పిన తర్వాత సో మీరు ఆ మామిడి పండుని తినే దాంట్లో మీకు ఆనందం కలుగుతుంది. కానీ దాని గురించి ఈ మామిడి పండు తిన్నారు అని అంటే దాంట్లో మంచి విటమిన్ సి ఉంటుంది, దాంట్లో విటమిన్ ఏ ఉంటుంది, ఫలానా మినరల్స్ ఉంటుంది, దాంట్లోని రఫేజ్ ఉంటుంది, అవంతా మీకు చెప్తున్నాం అనుకోండి, సర్లే ఉండుండొచ్చులే కానీ నాకు మామిడి పండు తినే దాంట్లోనే ఆనందం, దాని ఉపయోగాలు కాదు నాకు ఇంపార్టెంట్ అన్నట్టుగా అనుకుంటాం మనం. ఉపయోగాలు ఉన్నాయి, మంచిదే, కానీ దాన్ని ఆస్వాదించే దాంట్లో నాకు ఆనందం ఉన్నది. కానీ దాని గురించి తినిన తర్వాత ఏమేమి ఉపయోగాలు ఉన్నాయి దానివల్ల తెలుసుకోవడం నాకు అంత ఇంపార్టెంట్ కాదన్నట్టుగా భక్తులకు ఏంటి అని అంటే శృతి ఫలం అంత ఇంపార్టెంట్ కాదు. యాక్చువల్గా శృతి ఫలం ఇంపార్టెంటే, బట్ భగవంతుడి గురించి వింటున్న దాంట్లో మనకి ఆహ్లాదం కలుగుతోంది, ఆ ఆహ్లాదం నాకు ఇంపార్టెంట్. అంతేగాని గోలోకానికి నన్ను పంపించినా పంపించకపోయినా పర్వాలేదు స్వామి, నన్ను ఈ లోకంలోనే కావాలంటే పడేయండి, మలంలోనే ఒక పురుగులాగా పడేయండి కావాలంటే, కానీ భగవంతుడి యొక్క నామస్మరణ జపము అనేది నా పెదవుల నుంచి మాత్రం దయచేసి తొలగించద్దండి అనేది భక్తుల యొక్క కోరిక. Purport by Srila Prabhupada, Jai Srila Prabhupada. Devotees are generally attracted by the narratives of the pastimes of the Lord, and even though they do not prosecute austerities or meditation, this very process of hearing attentively about the pastimes of the Lord will endow them with innumerable benefits such as wealth, fame, longevity, and other desirable aims of life. ఇక్కడ అదే చెప్పారు, భక్తులు మామూలుగానే అసలు భగవంతుడి గురించి వినాలి అని అనుకుంటారు. సో వారు దాని వల్ల వచ్చే లాభం ఏంటి, నష్టం ఏంటి అనేది వారు అనుకోరు, ఆలోచించరు. వారికి స్వతహాగానే భగవంతుడి గురించి విన్నారు అని అంటే వారికి ఆహ్లాదం అనేది కలుగుతుంది. సో కేవలం అక్కడ శౌనకముని లేకపోయిందా మిగతా వారు, అక్కడ పరీక్షిత్ మహారాజ్ అటువంటి వారికి మాత్రమే కాదు, లేకపోయిందా విదురుల వారికి మాత్రమే కాదు, వింటున్న మనందరికీ కూడా ఈ ఘటం అంతే ఆహ్లాదాన్ని ఇస్తుంది, అత్యంతమైన ఆనందాన్ని ఇస్తుంది మనకి. భగవంతుడు, నా భగవంతుడు అంత గొప్పవారు. అక్కడ బ్రహ్మ లాంటి మొదలుకొని మిగతా దేవీ దేవతలు ప్రార్థించగానే భగవంతుడు వచ్చారు, వారికి ప్రొటెక్షన్ ఇచ్చారు. నేను ప్రార్థిస్తే కూడా భక్తియుక్తమైన ప్రార్థన నేను కూడా చేస్తే భగవంతుడు నా ముందు కూడా వస్తారు, నన్ను కూడా ప్రొటెక్ట్ చేస్తారు. అవశ్య రక్షివే కృష్ణ, కృష్ణుడు నన్ను ఖచ్చితంగా కాపాడతారు. ఎందుకు? నేను అతని మనిషిని, అండ్ అతను మా దేవుడు కాదు, నా దేవుడు, నా పర్సనల్ దేవుడు, అతను నా ఆరాధ్యులు. నేను అతన్ని నా కోసమనేసని నేను పిలుస్తున్నాను. నాకు ఆయన ప్రొటెక్ట్ చేస్తారని కాదు, బట్ అతను నాతో పాటు ఉన్నారు అనే నమ్మకం నాకున్నది. అందుకోసం నేను భగవంతుని ప్రార్థిస్తున్నాను. ఎందుకంటే స్వామి ఎల్లవేళలా నాతో పాటు ఇలాగే ఉండు అని చెప్పనే దానికోసం నేను ప్రార్థిస్తున్నాను. ఈ ప్రార్థనలోని ఆహ్లాదం ఉంది, భక్తులకి కావాల్సింది ఇది. కాబట్టి వారు కోరుకున్నవన్నీ కూడా సహజంగానే సిద్ధించిపోతాయి. భగవంతుడిని ఎప్పుడైతే మనం కోరుకుంటామో సహజంగానే భక్తులు కోరుకునేటివన్నీ కూడా, భగవద్గీతలోనే భగవంతుడు చెప్పారు ఆల్రెడీ, నీకు లేనిది నేను ఇస్తాను, ఉన్నది నేను ప్రొటెక్ట్ చేస్తానని. సపరేట్ గా భక్తులు ఏం కోరుకోగలరు ఆయన? If one continues to hear Srimad Bhagavatam, which is full of narratives of the pastimes of the Lord, at the end of this life, one is sure to be transferred to the eternal transcendental abode of the Lord. So, శ్రీమద్ భాగవతం అంటేనే కేవలం భగవంతుని యొక్క లీలల గురించి వర్ణన. సో భగవంతుడు ఇచ్చిన ఇన్స్ట్రక్షన్ భగవద్గీత, భగవంతుని యొక్క లీలలు శ్రీమద్ భాగవతం.
ఏ రకంగా తన భక్తుల కోసమని తను ఉరుకులు పరుగులు వేసుకుంటూ భగవంతుడు వస్తారు, ఏ ఒక్క భక్తుడిని కూడా అతని యొక్క కృప నుంచి, అతని కటాక్షం నుంచి వంచలేదు, వారికి లభించలేదు అన్నట్టుగా ఒక్కరు లేరు. ప్రతి ఒక్కరు ఎవరెవరైతే కోరుకున్నారో భగవంతుడిని, వారందరికీ కూడా భగవంతుడు లభించారు. ఇంతమందికి లభిస్తున్నప్పుడు మనం ఒక్కలమే బరువు అయిపోతాము భగవంతుడికి. మనం కోరుకుంటే భగవంతుడు రాకుండా ఉంటారా? కానీ వారు ఏ రకంగా అయితే ప్రార్థించారో భగవంతుడిని, ఆ రకంగా మనం ప్రార్థించగలచాలి. ఆ రకంగా ప్రార్థించగలిస్తే భగవంతుడు మన కోసమని కూడా ఖచ్చితంగా వస్తారు. యాక్చువల్గా మనం భగవంతుడిని దర్శనం చేసుకునే దానికంటే గుడిలోని మనం దర్శనం చేసుకునే దానికోసం అని అనుకుంటాం. కానీ యాక్చువల్గా మనం దర్శనం కాదు చేసుకునేది. అక్కడ మన యొక్క కార్యం ఎలా ఉండాలంటే భగవంతుడు మనల్ని దర్శనం చేసుకునేలాగా ఉండాలి. అరే ఇదెవరో వచ్చారే ఈ భక్తుడు, చాలా అద్భుతమైన భక్తుడు అన్నట్టుగా భగవంతుడు అనుకోవాలి. సో ఆ రకంగా ఉండాలి అని అంటే ఒక ఉత్తమమైన భక్తులు ఎలా ఉంటారో అనేది మనం తెలుసుకోవాలి. అది ఎలా తెలుసుకుంటాము? శ్రీమద్ భాగవతం లాంటి గొప్ప గ్రంథం నుంచే. అదర్వైజ్ భగవంతుని దర్శనాని కోసమని కొన్ని కోట్లాది మంది వెళ్తూ ఉంటారు, కానీ వారికి కోరికలతో పాటు వెళ్తూ ఉంటారు. ఈ రకంగా కోట్లాది మంది వెళ్తూనే ఉంటారు. భగవంతుడికి వారు కూడా కావాలి, ఎవరైనా పర్వాలేదు రండి అంటారు, కానీ భగవంతుడు ఎదురు చూస్తూ ఉంటారంట. ఉత్తమ శ్రేణి భక్తులు ఎవరైతే కేవలం భగవంతుడినే దర్శనం చేసుకోవాలనుకుంటారో, భగవంతుడి గురించి సంపూర్ణంగా తెలుసుకొని భగవంతుడిని కొలిచే దానికోసం, భగవంతుడిని దర్శనం చేసుకోవడానికి వచ్చే వారి కోసమని భగవంతుడు 1000 కళ్ళతో ఎదురు చూస్తూ ఉంటారంట. ఇదిగో పలానా ఊరి నుంచి వస్తున్నారు నా భక్తులు, వారికి కొద్దిగా జాగ్రత్తగా నీట్గా దర్శనం చేయించండి అని చెప్పిన వచ్చి పూజారులకు సైతం వారు కళలో వచ్చి చెప్తారంట. సో పూరికి కూడా ఒకసారి ఇలాగే బృందావన్ నుంచి కొంతమంది భక్తులు వచ్చినప్పుడు భగవంతుడు సాక్షాత్ ఆ పూజారికి కల్లో కనిపించి ముందు రోజు రాత్రి చెప్పారు. బృందావన్ నుంచి 4 భక్తులు, ఒక భక్తుడు గోవర్ధనగిరి నుంచి, ఒక అతను బర్సానా నుంచి వస్తున్నారు. మిగతా వారికి దర్శనం చేయించినట్టుగా బయట నుంచి మాత్రం చేయించద్దు, వాళ్ళది ఇది లక్షణాలు, వారు ఇటువంటి దుస్తుల్లో ఉంటారు, వారికి మాత్రం కొద్దిగా లోపలికి తీసుకొని రా, వచ్చి గర్భగృహంలోని వారికి దర్శనం చేయొచ్చు అని చెప్పి ఆ రకంగా ఇన్స్ట్రక్షన్స్ ఇచ్చారు భగవంతుడు. ఆ జగన్నాథ స్వామి కోరిక మేరకు వారిని లోపల పిలిపించారు, భగవంతుని ఆలింగనం చేసుకున్నారు. సో ఈ రకంగా భగవంతుడు ఎదురు చూస్తూ ఉంటారు అటువంటి భక్తుల కోసమని. సో కాబట్టి మనకి ఈ రకంగా భక్తులు ఎప్పుడవుతారు అని అంటే, ఎప్పుడైతే శ్రీమద్ భాగవతంని వారు తెలుసుకుంటారో. శ్రీమద్ భాగవతంలోని ఒక్కొక్క భక్తుల గురించి ఇచ్చున్నారు, ఏ రకంగా అయితే వారు భగవంతుడిని ప్రార్థనలు ఏ రకంగా చేశారు, ఏం ప్రార్థనలు చేస్తే భగవంతుడు వారి ముందు ప్రత్యక్షం అయ్యారు, వారి ఆహ్లాదం కోసమని కర్మలు అయితే భగవంతుడు లీలలు ఏవేవి చేశారు అనేది అవన్నీ మనకు తెలుస్తాయి. సో ఈ రకంగా మనం విన్నాము అని అంటే మనం కూడా దృఢ నిశ్చయంతో భగవంతుడి మీద భక్తి అనేది చేస్తాం. దృఢ నిశ్చయంతో ఎప్పుడైతే భక్తి అనేది చేస్తామో మనకి భగవంతుడు ఎల్ల కాలంలోని కూడా మనం భగవంతుడినే మనం స్మరిస్తూ ఉంటాం. అండ్ భగవంతుడు భగవద్గీతలో చెప్పారు, అంతకాలేచ మామేవా స్మరణముక్త కలేవరం. ఖచ్చితంగా భగవంతుడిని మనం ఎప్పుడూ తలుచుకుంటున్నప్పుడు, మనం శరీరం త్యాగం చేసేటప్పుడు కూడా భగవంతుడిని తలుచుకుంటాం. ఆ రకంగా భగవద్గీత లోకానికి చేరుకుంటాం. Thus hearers are benefited both ultimately and for as long as they are in the material world. That is the supreme sublime result of engaging in the devotional service. The beginning of devotional service is to spare some time and listen to Srimad Bhagavatam from the right source. So 6 రకాలుగా మనం భక్త అనేది చాలా పెద్ద పదం. అది భక్త అనేది ఎవరు పడితే వారికి రాదు. భక్తుడు అంటే డివోటీ, ఎవరైతే వాళ్ళ డివోట్ చేస్తారు. కానీ ఏం డివోట్ చేస్తారు అంటే శ్రీ ప్రభుపాదులు వారు చెప్పారు 6 రకాల టైప్స్ ఆఫ్ డివోటీస్. సో ఈరోజు మనం కేవలం మొదటిదే చర్చిద్దాము. మొదటిది ఏంటి అని అంటే వారి సమయాన్ని భగవంతుడి కోసమని వారు కేటాయించడం. సో సమయము అని అంటే కొద్ది సమయం వారు భగవద్గీత వినేదానికి, కొద్ది సమయం శ్రీమద్ భాగవతం, వారి యొక్క బిజీ షెడ్యూల్ నుంచి వారు కొంత సమయాన్ని వారు భగవంతుని కోసం ఇస్తున్నారు. సో
సో ఈ రకంగా భగవద్గీత, శ్రీమద్ భాగవతం అండ్ కొంత కీర్తన, జపము, మోస్ట్ ఇంపార్టెంట్ జపం. సో ఇటువంటి వాటికి ఎవరైతే సమయం వెచ్చిస్తున్నారో వారు మొదటి కేటగిరీ. లార్డ్ చైతన్య మహాప్రభు ఆల్సో రికమెండెడ్ 5 items ఆఫ్ డివోషనల్ సర్వీస్. ఎవరికి తెలుసు అది? మనకి భక్తి రసామృత సింధులో కూడా ఇచ్చున్నారు. సో ఇక్కడ ఎనీవే అది చెప్పున్నారు. సో టు చాంట్ హరే కృష్ణ, టు హియర్ శ్రీమద్ భాగవతం, హరే కృష్ణ మహామంత్ర జపము, వినేదానికి శ్రీమద్ భాగవతం వినాలి. టు వర్షిప్ ది డీటీ ఆఫ్ ది లార్డ్, సో భగవంతుని విగ్రహానికి మనం పూజలు చేయాలి గుడిలోని. అండ్ టు లివ్ ఇన్ ఏ ప్లేస్ ఆఫ్ పిలిగ్రిమేజ్, సో మథురావాసము అంటే మథురాలోను మాత్రమే అని కాదు, ఎక్కడైనా ధామములోని వాసం. జస్ట్ పర్ఫార్మింగ్ దీస్ 5 activities కెన్ డెలివర్ వన్ ఫ్రమ్ ది మిజరబుల్ కండిషన్స్ ఆఫ్ మెటీరియల్ లైఫ్. సో ఈ 5 చేశారంటే చాలు, వారికి వారి జీవితంలోని అనర్థాలన్నిటి నుంచి కూడా వారు బయటకు రాగలరు. వారికి ఇబ్బందులు అనేది ఉండవు ఇంకా జీవితంలోని. సో ఈ 5 చేస్తే చాలు. సో ఈ 5 చేసిన వారికి ఖచ్చితంగా వారికి భగవద్ధామానికి చేరుకునేదానికి వారికి దారి క్లియర్ అయినట్టే. Thus ends the Bhakti Vedanta purport of 3rd canto 19th chapter of Srimad Bhagavatam entitled Killing of the Demon Hiranyaksha. సో ఇక్కడతోని హిరణ్యాక్షుడు యొక్క వధము అనే ఘటము సమాప్తి అవుతుంది. మనం కూడా ఇక్కడతోని విరామం తీసుకుందాము. 20వ అధ్యాయం రేపు చూద్దాం మనం. వంశకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి